당신이 몰랐던 고양이 상식. 1. 코로 인식한다. 고양이는 얼굴보다 냄새로 주인을 기억해요. 코가 더 중요합니다. 2. 가르랑 소리의 비밀. 가르랑거림? 행복할 때만 내는 소리가 아니에요. 아플 때 스스로 치유할 때도 냅니다. 3. 오른발잡이? 왼발잡이? 수컷은 왼발잡이, 암컷은 오른발잡이인 경우가 많대요. 4. 수염 내비게이션. 고양이 수염은 거리 감지기예요. 몸통보다 좁은 틈은 안 들어갑니다. 5. 물 싫어하는 이유. 물에 젖으면 체온 조절이 어려워서예요. 그래서 샤워 싫어해요. 고양이 덕후라면 저자. 다음 편은 고양이가 싫어하는 행동 5가지에서 만나요.